네, 산불나면은 생태계 완전히 복원하는데 100년, 최대 100년이 걸린다고 합니다. 가뭄 속에 다행히 바람은 약해지면서 이 합천 산불 잡는 데 도움이 됐습니다. 네, 이제 산불이 1시간 안에는 완전히 진화가 가능할 것으로 예상되고 있는데요. 하지만 주 후반 건조한 날씨에 기온이 더 오를 것으로 보여서 당분간 산불 위험은 더 커질 것으로 보입니다. 기상캐스터 연결해서 상황 알아보겠습니다. 신미림 캐스터. 네, 상암동 야외 스튜디오에 나와 있습니다. 네, 내륙에 내린 단비가 합천에도 좀 내려줬으면 하는 바람이 있었는데 그래도 밤사이 진화율이 좀 높아진 상황인데요. 이 지역의 지금 날씨는 어떤가요? 네, 밤사이 비가 내렸던 서울과 달리 합천 지방에는 밤사이 비가 내리지는 않았습니다. 하지만 오후에 초속 10m 이상으로 불던 강한 바람이 이 밤사이에는 초속 5m 안팎으로 줄어들면서 이 산불을 진화하는 데 도움을 줬는데요. 현재 그래픽으로 보시는 것처럼 이 노란색으로 표시된 지역이 산불이 진화된 상태로 합천 지방의 산불은 95% 이상이 진화된 상태입니다. 앞으로 10시를 전후해서는 이 산불도 모두 진화될 것으로 내다보고 있습니다. 하지만 당분간 건조한 날씨가 계속되는 데다가 메마름을 완전히 해소해줄 단비 소식이 절실해서 지속적인 산불 대비가 필요하겠는데요. 현재 강원 영동과 영남 등 동쪽 지방에는 여전히 건조특보가 계속되고 있습니다. 산불 위기경보도 최고 수준인 심각 단계까지 오른 상태인데요. 어제보다는 덜하지만 오전까지는 약간 강한 바람이 지속할 것으로 보이는 만큼 불씨 관리 철저히 해주셔야겠습니다. 특히 내일은 서울의 낮 기온이 22도까지 오르는 등 올봄 들어서 가장 따뜻한 날씨가 찾아오겠고요. 주말까지 지속하다가 일요일 전국에 단비가 내린 뒤에는 계절의 시계가 제자리를 되찾겠습니다. 주 후반 건조한 가운데 기온이 오르면서 산불 가능성은 더 커지겠습니다. 산불은 대부분 실화에서 시작할 가능성이 크니까요. 등산객들은 불씨 관리 철저히 해주셔야겠습니다. 지금까지 YTN 신미림입니다.